Aprilia Tuono 457 అని ఒక స్పోర్ట్స్ బైక్ని ఇవాళ ఇనాగ్రేట్ చేయడం జరిగింది. అయితే కృష్ణాంత్ గారు ఇప్పుడే చెప్తున్నారు, ఓరా మోటార్స్ దేశవ్యాప్తంగా వెస్పా డీలర్స్లో #1 డీలర్గా ఒక స్థానం పొంది చాలా బాగా చేస్తున్నారు. నేను ఇందాకే ఈ స్పీడ్ బైక్స్ గురించి అడిగాను. విశాఖపట్నంలో స్పీడ్ ఎంజాయ్ చేయాలి, సేఫ్టీ కూడా అందరూ ఎంజాయ్ చేయాలి. అందుకే యువత అందరినీ కోరేది ఏంటి అంటే హెల్మెట్స్ తీసుకోండి, బైక్ని ఎంజాయ్ చేయండి. ప్రత్యేకంగా ఈ బైక్ గురించి ఏమని చెప్పారంటే, ఇది రేసింగ్ సర్క్యూట్స్లోనే కాదు, సిటీలో కూడా వాడడానికి చాలా సౌకర్యంగా ఉంటుంది. అందుకే దీన్ని నేకెడ్ వర్జన్ అంటారు, Aprilia Tuono 457. So I wish Ora Motors, Krishnakant garu and the entire dealership team all the best, and I hope that citizens of Vizag and others ఈ ఉత్తరాంధ్ర ప్రాంతం నుంచి కూడా ఈ బైక్ ఎంతూజియస్ వచ్చి ఈ బైక్ ఇట్లాంటి బైక్స్ని వాళ్ళ ఊరులు కూడా తీసుకెళ్తారని కోరుకుంటున్నాను. థ్యాంక్ యూ. నథింగ్ మచ్ టు యాడ్, బట్ ఎస్, అందరూ ఎవరైతే ఈ బైక్ తీసుకొని ఎంజాయ్ చేస్తారో సేఫ్టీ చాలా ఇంపార్టెంట్. సో బీ రెస్పాన్సిబుల్ అండ్ డెఫినెట్గా ఈ బైక్ ఎంజాయ్ చేయండి. అండ్ థ్యాంక్స్ ఫర్ దిస్ ఆపర్చునిటీ టు ఓరా మోటార్స్ అండ్ కృష్ణకాంత్ అన్న టు బీ అ పార్ట్ ఆఫ్ దిస్. ఐఎమ్ రియలీ హ్యాపీ టు బీ హియర్ అండ్ దట్స్ ఇట్. Aprilia 457. Two versions ఉన్నాయి Aprilia 457. This is a 457cc bike ఇది. This is called a naked version. Local city permits లో తొక్కే పర్మిషన్స్ ఉంటాయి దీనికి. బేసికల్గా Aprilia 457 అనేది రేసింగ్ సర్క్యూట్స్లో వాడతారు ఎక్కువ, బట్ స్టిల్ లాంగ్ డ్రైవ్స్ కన్నా వాడేది. టెక్నాలజీ పరంగా చూసుకుంటే ఇది ECS టెక్నాలజీ ఉంటుంది, ఎలక్ట్రానిక్ కంప్రెసివ్ టెక్నాలజీ సిస్టమ్ ఉంటుంది. ద 3 మోడ్స్ ఉంటాయి. ఫస్ట్ కైండ్ ఇన్ రేసింగ్ బైక్ సూపర్ బైక్లో ఈ వర్షన్ ఉంటుంది. వన్ ఈజ్ స్పోర్ట్స్ మోడల్, వన్ ఈజ్ అన్ ఎకో మోడల్, అండ్ ద అదర్ వన్ ఈజ్ అ రెయిన్ మోడల్. అంటే ఏ సిచ్యువేషన్ రెయిన్లో పడిన కూడా మోడల్ మార్చుకోవచ్చు దీన్ని. సో వీ కెన్ అకార్డింగ్లీ చేంజ్ ద మోడల్ యాజ్ పర్ ద క్లైమాటిక్ సిచ్యువేషన్స్. సిస్టమ్లో ఏంటంటే AQS క్విక్ గేర్ షిఫ్టింగ్ ఉంటుంది. అండ్ ఫస్ట్ సూపర్ బైక్లో ఫ్రేమ్ అనేది ఉంటుంది, అల్యూమినియం ఫ్రేమ్ ఉంటుంది, లైట్ వెయిట్ అల్యూమినియం ఫ్రేమ్. నన్ అదర్ సూపర్ బైక్స్ హస్ గాట్ దట్. ఇట్స్ అన్ అల్యూమినియం ఫ్రేమ్ వర్క్. Okay, that is 1, 2. And adjustable suspensions. Even all the suspensions can be adjusted accordingly. The front suspension can be adjusted, parallelly the back suspension can also be adjusted automatically in the system. TFT system ఉంటుంది, ఆటోమేటిక్గా చేసుకోవచ్చు. Not only suspension, even the fork can be adjusted, front fork, back fork also. 450 cc. The weight of the vehicle is only 159 kilograms, which is very light, unlike other vehicles which is 180 kgs pine ఉంటుంది. 159 is the kgs of it. Horsepower is 49 horsepower, which is the torque is very fast in this. So these are all the specifications what you have got in Aprilia Tuono 1. Aprilia Tuono, that is Tuono 457.